잡아서 도로 겨울 땔감 준비 중입니다. 이웃에 와서 봉사활동하고 있어요. 참나무 아주 좋습니다. 좋아요. 에? 쪼개졌어 벌써? 뭐야? 오호. 한 방에 나가네 한 방에. 한 번씩 때려. 야. 야. 때려봐. 하, 예, 고양이 왔다. 도끼 크다. 해야지 그럼 나무 쪽에 하는 거. 나왔다. 한 방에 나간다 한 방에. 쫙. 오야. 오호. 팍 나가. 예, 나갔다. 잘 나가네. 한 방에 쫙. 허우, 야. 야, 한 방에 쭉쭉 나가네. 여기 뭐야? 돌쇠구나 돌쇠. 야, 마당새. 둘. 아하, 잘 나간다.